옛날 어느 평화로운 왕국에 지혜롭고 용맹하기로 이름난 젊은 임금님이 나라를 다스리고 있었습니다. 임금님은 백성을 아끼는 마음이 깊어 흉년이 들면 몸소 곡간을 열어 곡식을 나누어 주었고, 억울한 일을 당한 사람이 있으면 밤을 새워서라도 그 사정을 들어주었습니다. 궁궐 안팎에서는 늘 임금님을 향한 칭송이 끊이지 않았고, 오나라 백성들은 이런 어진 임금님을 모시고 사는 것을 큰 복으로 여겼습니다. 오늘 밤에는 이 임금님에게 일어난 아주 신비롭고도 뜻깊은 이야기를 아주 천천히 자장가처럼 도란도란 들려드리려 합니다. 궁궐 뒤편으로는 나지막한 산이 둘러 있고, 산자락 아래로는 대나무가 우거진 조용한 숲이 펼쳐져 있었습니다. 훗날 이 대나무 숲이 온 나라를 뒤흔들 놀라운 이야기의 무대가 되리라고는 그때만 해도 아무도 짐작하지 못했습니다. 오랜 세월 이 나라는 큰 전쟁도 큰 재해도 없이 평온한 나날을 이어왔습니다. 논밭은 해마다 풍년을 이루었고, 저작거리에는 사람들의 활기찬 웃음소리가 끊이지 않았습니다. 그 평화로움의 중심에는 언제나 어질고 지혜로운 임금님이 자리하고 있었습니다. 매일 이른 아침이면 임금님은 정갈하게 의관을 갖추고 조정에 나가 신하들과 함께 나라시를 의논하였습니다. 가뭄이 든 고을에는 물기를 새로 내는 방법을 궁리하였고, 변방을 지키는 병사들에게는 따뜻한 옷과 넉넉한 양식을 보내주도록 명하였습니다. 전하, 요즘처럼 백성들이 편안히 지내는 시절은 일찍이 없었다 하옵니다. 이 모두가 전하의 어진 다스림 덕분이옵니다. 임금님은 신하의 말에 흐뭇하게 웃었지만 겉으로는 겸손한 척 손사래를 쳤습니다. 그러나 속으로는 자신의 다스림에 대한 자부심이 나날이 커져만 갔습니다. 조정 대신들은 임금님의 성정을 잘 알고 있었기에 매사에 신중하게 간언을 올렸습니다. 그런 신하들의 충심 덕분에 나라의 정사는 물 흐르듯 순조롭게 돌아가고 있었습니다. 그러던 어느 늦은 밤, 임금님은 여느 때와 다름없이 침전에 들어 곤히 잠이 들었습니다. 그런데 새벽녘 어렴풋한 잠결에 양쪽 귓가가 이상하게 간질거리고 뻐근한 느낌이 들었습니다. 임금님은 잠결에 손을 들어 귀를 몇 번 문지르고는 다시 잠을 청했습니다. 그러나 그 이상한 느낌은 좀처럼 사라지지 않았습니다. 오히려 시간이 지날수록 귀가 점점 무겁고 뻣해지는 듯한 기분이 들었습니다. 궁궐의 밤은 늘 그렇듯 고요하게 깊어갔습니다. 처마 끝의 풍경이 이따금 낮게 울렸고, 보초를 서는 병사들의 발소리만이 규칙적으로 들려올 뿐이었습니다. 그 누구도, 심지어 임금님 자신조차도 이 밤이 예사롭지 않은 밤이 되리라는 것을 전혀 짐작하지 못하고 있었습니다. 떨리는 손으로 거울을 든 임금님은 그 안에 비친 자신의 모습을 보고 그대로 얼어붙고 말았습니다. 거울 속에는 길쭉하고 부드러운 잿빛 털로 덮인 당나귀의 귀 두 짝이 자신의 머리 위에 우뚝 솟아 있었습니다. 임금님은 몇 번이고 눈을 비비고 다시 모았지만 거울 속 모습은 조금도 달라지지 않았습니다. 이럴 수가. 내가 어쩌다 이런 흉측한 몰골이 되었단 말이냐? 누구에게도 이 모습을 보여서는 안 된다. 임금님은 황급히 이불을 뒤집어 쓰고 방구석에 웅크려 앉았습니다. 태어나 처음으로 느껴보는 두려움과 수치심이 온몸을 휘감았습니다. 거울을 내려놓은 임금님의 손이 부들부들 떨렸습니다. 오켓이 평생 한 번도 겪어보지 못한 이 낯선 두려움 앞에서 임금님은 자신이 그동안 얼마나 평온한 삶을 살아왔는지를 새삼 깨달았습니다. 밤이 깊어지자 임금님은 궁 안에서 가장 입이 무겁기로 소문난 늙은 내관을 은밀히 불러들였습니다. 임금님은 떨리는 목소리로 자신의 사정을 털어놓으며 부디 비밀을 지켜달라 당부하였습니다. 늙은 내관은 임금님의 머리를 살펴보고는 너무 놀라 그 자리에서 하마터면 소리를 지를 뻔하였습니다. 그러나 임금님의 간곡한 눈빛을 보고는 겨우
정신을 차려 조용히 고개를 숙였습니다. 이 일이 조금이라도 밖으로 새어나가면 그대의 목숨은 물론이거니와 온 가문이 무사하지 못할 것이다. 부디 이 일을 무덤까지 가지고 가 추게. 내관은 밤새 한숨도 자지 못한 채 임금님의 곁을 지켰습니다. 자신의 어깨에 주어진 그 무거운 비밀의 무게를 그도 이미 어렴풋이 느끼고 있었습니다. 그날 이후로 임금님은 조해 나가는 일을 부쩍 줄이고 늘 커다란 익성관을 깊이 눌러쓴 채로만 사람들 앞에 나섰습니다. 예전처럼 밝게 웃는 일도 줄어들고 사소한 일에도 쉽게 역정을 내는 날이 많아졌습니다. 궁궐 사람들은 그런 임금님의 변화를 이상하게 여겼지만 감히 그 까닭을 여쭙는 이는 아무도 없었습니다. 나인들은 임금님의 심기를 살피느라 하루하루 살얼음판을 걷듯 조심스러워졌습니다. 예전 같으면 스스럼 없이 다가와 안부를 여쭙던 이들도 이제는 멀찍이서 그저 조용히 임금님의 뒷모습만 지켜볼 뿐이었습니다. 하지만 익성관 아래로 흘러내리는 진땀을 몰래 훔치는 임금님의 모습을 몇몇 눈치 빠른 나이들만이 어렴풋이 알아차렸습니다. 그러나 그들 역시 감히 입 밖에 낼 수는 없었습니다. 하루는 오랫동안 임금님을 가까이서 모셔온 늙은 신하가 조심스레 임금님의 안색을 살피며 넌지시 여쭈었습니다. 늘 인자하시던 임금님께서 요즘 부쩍 날카로워지신 것이 못내 마음에 걸렸기 때문입니다. 전하, 근래 옥체가 편치 않으신 듯하여 신이 심히 걱정이 되옵니다. 소신에게라도 말씀하여 주시면 힘닿는 데까지 돕고자 하옵니다. 과인의 일은 과인이 알아서 할 것이니 그대는 공연한 걱정 말고 나라 실에나 힘쓰라. 임금님의 뜻밖의 차가운 말투에 늙은 신하는 놀란 얼굴로 물러났습니다. 그러나 그 마음속에는 임금님에 대한 걱정이 오히려 더욱 깊어졌습니다. 무심 끝에 임금님의 머릿속에 한 사람이 떠올랐습니다. 온 나라에서 가장 솜씨가 뛰어나다고 소문난 가짱이었습니다. 그러면 지금의 익성관보다 훨씬 크고 정교한 관을 지어 이 흉한 모습을 감쪽같이 감추어 줄 수 있을 것이라 믿었습니다. 임금님은 즉시 내관을 불러 그 가짱이를 은밀히 궁으로 불러들이라 명하였습니다. 다만 그 이유는 누구에게도 알려서는 안 된다고 신신당부하였습니다. 임금님은 그 가짱이의 이름과 솜씨에 대해 여러 차례 들은 적이 있었습니다. 정직하고 입이 무겁기로 소문난 사람이라는 점이 임금님으로 하여금 다른 누구보다 그를 떠올리게 한 가장 큰 이유였습니다. 가짱이는 아내가 정성껏 챙겨준 보찜을 메고 이른 새벽길을 나섰습니다. 궁궐로 향하는 발걸음이 무겁고 어리둥절했지만 애써 태어난 척하려 하였습니다. 여보, 대체 궁에서 무슨 일로 당신을 부른답니까? 혹여 잘못한 일이라도 있는 것은 아니겠지요? 낸들 알겠소. 그저 갓을 만드는 재주를 필요로 하시는 것이겠지. 너무 걱정 말고 기다리시오. 다녀오겠소. 마을을 벗어나는 길목에서 가짱이는 몇 번이고 뒤를 돌아보았습니다. 익숙한 마을 풍경이 점점 멀어질수록 알 수 없는 불안감이 그의 가슴 한켠을 무겁게 짓눌렀습니다. 임금님은 주위에 아무도 없음을 몇 번이고 확인한 뒤 떨리는 손으로 자신이 쓰고 있던 관을 천천히 벗었습니다. 그은요, 가짱이의 눈앞에 길게 솟은 잿빛 귀 두 짝이 고스란히 드러났습니다. 가짱이는 너무 놀라 그 자리에서 몸이 굳어버렸습니다. 입을 열어 무슨 말이라도 하려 했지만 목이 메어 아무 소리도 나오지 않았습니다. 그대가 보고 있는 이 모습이 바로 과인의 진짜이다. 어느 날 갑자기 일되었으니 그대의 솜씨로 이 흉한 모습을 감쪽같이 가려줄 관을 지어다오. 그날부터 가짱이는 궁궐 한켠에 마련된 작은 공방에서 은밀히 새로운 관을 짓기 시작했습니다. 임금님의 귀 길이를 몇 번이고 조심스레 재고 대나무살을 한 올, 한 올, 한 올 가늘게 깎아 뼈대를 세웠습니다. 평소보다 훨씬 높고 넓은 형태로 관을 만들어야 했기에 가짱이는 밤낮으로 궁리를 거듭하였습니다. 자칫 모양이 어색하면 사람들의 의심을 살 수 있었기 때문입니다.
가짱이는 궁궐의 소란스러운 곳을 피해 인적이 드문 별채에서 홀로 작업을 이어갔습니다. 행여 다른 사람의 눈에 띄기라도 하면 큰일이라는 생각에 그는 문틈으로 새어드는 작은 소리에도 신경을 곤두세웠습니다. 완성된 관을 쓴 임금님은 떨리는 손으로 거울 앞에 섰습니다. 관 속에 감추어진 귀는 조금도 티가 나지 않았고 겉모습은 예전의 위험 있는 임금님 그대로였습니다. 오, 이럴 수가. 이제야 마음이 놓이는구나. 그대의 솜씨가 참으로 신묘하도다. 임금님은 오랜만에 진심으로 안도의 한숨을 내쉬었습니다. 가짱이 역시 자신의 정성이 임금님께 위안이 되었다는 사실에 조금은 마음이 놓였습니다. 가짱이는 임금님의 안도하는 표정을 보며 비로소 자신의 밤샘 작업이 헛되지 않았음을 느꼈습니다. 그러나 동시에 이 순간이 곧 자신의 새로운 짐의 시작이라는 사실도 어렴풋이 예감하고 있었습니다. 임금님은 가짱이에게 큰 상을 내리고 앞으로도 관을 손질할 사람으로 삼겠다 명하였습니다. 그러나 가짱이의 마음은 상을 받은 기쁨보다 평생 지고 가야 할 비밀의 무게로 더욱 무거워졌습니다. 궁을 나서는 가짱이의 발걸음은 올 때보다 훨씬 느리고 무거웠습니다. 그의 어깨 위에는 이제 보이지 않는 커다란 짐 하나가 얹혀 있었습니다. 가짱이는 받은 상금을 품에 안고도 조금도 기쁘지 않았습니다. 오히려 그 상금이 자신을 올가매는 또 다른 사슬처럼 느껴졌습니다. 여러분의 널 여한 치우 악한 행에 나는 인간의 시wo 뭐라 해가 흘렀습니다. 가짱이는 여전히 성박 작은 마을에서 갓을 짓는 솜씨 좋은 장인으로 살아갔고 이따금 궁에서 사람이 찾아와 그를 은밀히 불러가곤 하였습니다. 겉으로 보기에 그의 삶은 예전과 다름없이 평온하였지만 마음속 깊은 곳에는 늘 하나의 비밀이 무겁게 자리하고 있었습니다. 아이들은 무럭무럭 자라났고 공방 앞들에는 봄이면 살구꽃이 곱게 피었습니다. 그러나 나자냐의 생각 아무도 눈치채지 못하는 그늘이 조금씩 짙어지고 있었습니다. 봄이면 살구꽃이, 여름이면 짙푸른 대나무 잎이, 가을이면 노랗게 물든 은행잎이 가짱이의 공방을 감쌌습니다. 계절은 어김없이 아름답게 흘러갔지만 가짱이의 마음속 그늘만은 그 어떤 계절에도 완전히 거티지 않았습니다. 가짱이의 집은 비록 크지 않았지만 늘 따뜻한 웃음소리가 끊이지 않았습니다. 아내는 부지런하고 지혜로운 사람이어서 살림을 알뜰히 꾸려나갔고 아이들은 아버지 손재주를 이어받아 어려서부터 대나무 다루는 솜씨가 남달랐습니다. 여보, 오늘 저녁엔 당신이 좋아하는 도토리묵을 쏘았어요. 어서 손 씻고 오셔서 아이들과 함께 드셔요. 가짱이는 아내의 다정한 목소리에 잠시나마 마음의 짐을 잊을 수 있었습니다. 그런 순간들이 그에게는 무엇보다 소중한 위안이 되어주었습니다. 이웃들은 가짱이네 가족을 두고 화목하기로 소문난 집안이라며 부러워하곤 하였습니다. 그런 평판 속에는 가짱이 부부가 오랜 세월 함께 쌓아온 신뢰와 사랑이 고스란히 담겨 있었습니다. 이따금 궁에서 내관이 찾아와 임금님의 관을 손보아야 한다며 가짱이를 은밀히 불러가곤 하였습니다. 그럴 때마다 가짱이는 집안 식구들에게는 그저 먼 고을의 갓을 팔러 간다고만 둘러대었습니다. 궁에 다녀올 때마다 가짱이의 낯빛은 며칠간 어두웠습니다. 아무렇지 않은 척하려 해도 임금님의 그 낯선 모습을 마주할 때마다 가슴이 철렁 내려앉는 것은 어쩔 수 없었습니다. 내관이 다녀갈 때마다 가짱이 아내는 남편이 또 먼 길을 떠난다는 사실에 익숙해져 갔습니다. 그러나 그녀는 알지 못했습니다. 그 길 끝에서 남편을 기다리고 있는 것이 다름 아닌 나라에서 가장 무거운 비밀이라는 사실을 말입니다. 공방에는 늘 대나무 향과 오칠 냄새가 은은하게 배어 있었습니다. 가짱이는 제자들에게 대나무를 고르는 눈썰미와 실을 엮는 손끝의 정성을 하나하나 가르쳐주며 보람을 느꼈습니다. 일하는 동안만큼은 가짱이도 마음이 한결 가벼워졌습니다.
손끝에 온전히 집중하다 보면 잠시나마 그 무거운 비밀을 잊을 수 있었기 때문입니다. 제자들은 갓장이의 손끝에서 나오는 정교한 매듭과 결을 보며 감탄을 아끼지 않았습니다. 갓장이는 그런 제자들의 눈빛 속에서 자신이 지나온 세월이 결코 헛되지 않았다는 작은 위안을 얻곤 하였습니다. 그 일이 있은 뒤로 갓장이는 한동안 마을 사람들과 어울리는 자리를 애써 피하였습니다. 자신의 입에서 언제 그 비밀이 새어나갈지 모른다는 두려움이 그를 짓눌렀습니다. 밤이 깊도록 뒤척이던 갓장이는 몇 번이고 자리에서 일어나 마당으로 나가 밤하늘을 올려다보았습니다. 멀디챈 여전히 아름다웠지만 그의 마음은 조금도 편안해지지 않았습니다. 갓장이는 몇 번이고 스스로에게 다짐하였습니다. 이 비밀은 반드시 자신에 대해서 끝나야 하며 결코 가족에게까지 이어져서는 안 된다고 말입니다. 임자 아무 일도 아니오. 그저 요즘 들어 부쩍 나이를 먹은 탓에 몸이 예전 같지 않아 그런가 보. 너무 마음 쓰지 마시오. 아내는 남편의 말을 다 믿지는 않았지만 더 캐묻지 않고 조용히 남편의 등을 쓸어주었습니다. 갓장이는 그런 아내에게 거짓을 고할 수밖에 없는 자신의 처지가 몹시도 서글펐습니다. 그날 밤 갓장이는 홀로 마당에 나와 달을 올려다보며 생각하였습니다. 세상에서 가장 가까운 사람에게조차 말할 수 없는 비밀을 안고 산다는 것이 이토록 외로운 일인 줄 예전에는 미처 알지 못하였습니다. 연희는 깡난일에 개나무를 고르는 법부터 하나하나 정성껏 가르쳤습니다. 아들의 손끝이 제법 야무져지는 것을 볼 때마다 갓장이는 자신의 평생 기술이 헛되지 않게 이어진다는 사실에 잔잔한 기쁨을 느꼈습니다. 얘야, 갓을 짓는 일은 그저 손재주만으로 되는 것이 아니다. 쓰는 사람의 마음까지 헤아려야 진짜 좋은 갓이 나오는 법이란다. 애들에서 보년 치안 엄대 손녀들의 지목 어려 말아야 더 되어야기 하니 탈토바나다 나시게마. 갓장이는 그런 아들을 바라보며 언젠가 자신의 비밀도 이렇게 자연스레 흘려보낼 수 있다면 얼마나 좋을까 하는 부질없는 생각을 하였습니다. 아들은 아버지의 눈빛 속의 감도는 알 수 없는 그늘을 이따금 느꼈지만 그것이 무엇인지 굳이 캐묻지는 않았습니다. 그저 묵묵히 아버지의 뒤를 따르는 것이 자신의 도리라 여겼습니다. 갓장이의 마음속에는 마치 커다란 바위 하나가 얹혀있는 듯하였습니다. 누구에게도 나누어 줄 수 없는 그 무게는 해가 갈수록 조금씩 그를 짓눌러 갔습니다. 뭐를 먹어도 그 맛을 온전히 느끼지 못하였고 밤하늘의 별을 보아도 예전처럼 마음이 트이지 않았습니다. 사람들 속에 섞여 웃고 이야기를 나눌 때조차 갓장이는 문득문득 자신이 혼자만의 섬에 갇혀 있는 듯한 외로움을 느꼈습니다. 그 누구도 자신의 진짜 마음을 알지 못한다는 사실이 그를 조금씩 야이게 하였습니다. 때로 갓장이는 자신이 왜 하필 이런 무거운 비밀을 짊어지게 되었는지 하늘을 원망하고 싶어지기도 하였습니다. 그러나 이내 그런 생각조차 부질없다는 것을 깨닫고 그저 묵묵히 하루하루를 버텨낼 뿐이었습니다. 몇 해에 한 번씩 궁에서는 여전히 갓장이를 불러들였습니다. 임금님은 세월이 흐르며 조금씩 늙어갔지만 관 속에 감추어진 비밀만큼은 조금도 변함이 없었습니다. 그대도 이제 머리가 희끗희끗해졌구나. 그 오랜 세월 한결같이 이 비밀을 지켜주니 과인이 그대에게 크게 빚을 지고 있다는 것을 잘 알고 있다. 보면 갓장이는 그 사져야 되나. 갓장이는 그 말에 그냥 고개를 숙일 뿐이었습니다. 임금님의 치아가 고맙기도 하였지만 한편으로는 이 무게가 평생 자신을 떠나지 않으리라는 사실이 새삼 서글프게 다가왔습니다. 어느 겨울밤 화롯불 곁에 나란히 앉은 부부는 오랜만에 도란도란 이야기를 나누었습니다. 아내는 남편의 손을 꼭 잡으며 지난 세월을 함께 돌아보았습니다. 여보, 우리가 함께한 세월이 벌써 이리 흘렀네요. 힘든 날도 많았지만 당신과 함께라서 견딜 수 있었어요. 나 역시 그러하오. 임자가 곁에 있어주어 내가 이만큼이라도 버텨낼 수 있었소. 다만
임자에게 다 말하지 못하는 것들이 있어 늘 미안한 마음이요. 아내는 그 말의 뜻을 다 헤아리지는 못하였지만 남편의 진심 어린 눈빛만은 오롯이 느낄 수 있었습니다. 두 사람은 그렇게 말없이 서로의 손을 오래도록 맞잡고 있었습니다. 어느 밤, 가짱이는 잠든 아내와 아이들의 얼굴을 하나하나 가만히 들여다보았습니다. 평온하게 잠든 그 얼굴들을 보고 있노라니 자신이 짊어진 짐이 아무리 무거워도 이들만은 지켜내야겠다는 마음이 더욱 굳어졌습니다. 그는 조용히 방을 나와 마당에 서서 밤하늘을 올려다보았습니다. 별들은 말없이 반짝이고 있었고 가짱이는 그 별빛 아래에서 홀로 자신의 다짐을 되새겼습니다. 연장량입니다. 헌도 제어 오랜만에 아이케한 니지요. 허바를 제어버린 가족들이 아무 걱정 없이 서로를 아끼며 살아갈 수 있다면 그것으로 자신의 삶은 충분히 의미가 있었다고 그는 생각하였습니다. 큰아들의 솜씨가 어느덧 아버지 못지않게 무르익어 이제는 웬만한 주문은 아들 혼자서도 거뜬히 해낼 수 있게 되었습니다. 갓짱이는 흐뭇한 마음으로 아들에게 공방 일을 조금씩 맡기기 시작했습니다. 이제는 좀 쉬어도 되지 않을까. 갓짱이는 문득 그런 생각을 하였습니다. 그러나 구미에서 자신을 필요로 하는 한 완전히 손을 놓을 수는 없는 노릇이었습니다. 갓짱이는 아들에게 공방을 물려줄 날을 그려보며 자신이 세상을 떠난 뒤에도 이 가업이 끊이지 않고 이어지기를 진심으로 바랐습니다. 이듬해 봄, 큰아들 레오에게서 첫 손주가 태어났습니다. 갓짱이는 포대기에 쌓인 작은 생명을 품에 안고 눈시울을 붉혔습니다. 그 작고 여린 손가락을 바라보고 있으니 세상 모든 근심이 잠시나마 녹아내리는 듯하였습니다. 그러나 그 벅찬 기쁨 속에서도 갓짱이의 마음 한구석에는 여전히 그 오래된 비밀이 조용히 자리하고 있었습니다. 이 아이가 자라는 모습을 오래오래 지켜보고 싶다는 바람과 함께 문득 자신에게 남은 시간이 그리 많지 않을지도 모른다는 예감이 스쳤습니다. 아내는 남편의 눈가에 스치는 알 수 없는 그늘을 눈치챘지만 손주가 태어난 기쁨이 워낙 큰 까닭에 이번에도 굳이 캐묻지 않았습니다. 야언점이다. 카넬 타비어마시다 보노아야 본의를 디기오 언다아섬에다 니어사 더냐모호가 겨울이 깊어질 무렵 갓짱이는 결국 자리에 눕고 말았습니다. 한때 온 나라에서 손꼽히던 야무진 손끝은 이제 힘없이 떨렸고 기력은 하루가 다르게 쇠하여만 갔습니다. 가족들은 근심 어린 얼굴로 갓짱이의 곁을 지켰습니다. 갓짱이는 그런 가족들을 보며 애써 미소를 지어 보였지만 마음속으로는 이제 정말 얼마 남지 않았음을 직감하고 있었습니다. 의원들이 다녀갈 때마다 처방은 조금씩 달라졌지만 병세가 나아지는 기미는 좀처럼 보이지 않았습니다. 갓짱이 스스로도 이제는 특별한 치료보다 마음의 준비가 더 필요할 때라는 것을 알고 있었습니다. 마을 의원이 왕진을 와서 갓짱이의 맥을 짚어보았습니다. 의원은 한참을 말없이 고개를 숙이고 있다가 조심스레 가족들을 밖으로 불러내어 낮은 목소리로 이야기하였습니다. 명이라도 이제는 손을 쓰기 어렵다는 말에 갓짱이 아내는 그 자리에 주저앉아 흐느꼈습니다. 남은 시간이 그리 길지 않다는 사실이 온 집안을 무겁게 짓눌렀습니다. 의안이 다녀간 뒤 온 집안에는 무거운 침묵이 감돌았습니다. 아이들은 서로의 손을 꼭 잡은 채 눈물을 삼켰고 갓짱이만이 홀로 담담한 얼굴로 창밖의 겨울 하늘을 바라보고 있었습니다. 여보, 혹시 남기고 싶은 말이 있으면 무엇이든 해주셔요. 아이들 일이든 공방 일이든 무엇이든 다 들어드리겠어요. 임자와 아이들이 서로 아끼며 화목하게 지내주는 것, 그것 하나면 내게는 충분하오다만 내가 죽기 전에 꼭 한번 다녀와야 할 곳이 있소. 아내는 남편의 말에 고개를 갸웃하였지만 더 캐묻지 않고 그저 고개를 끄덕여 주었습니다. 갓짱이의 눈빛에는 오랫동안 보지 못했던 결연함이 서려 있었습니다. 갓짱이는 아내의 손을 꼭 쥐며 마음속으로 다짐하였습니다. 이 마지막 바람만큼은
반드시 이루고 가겠노라고 그는 몇 번이고 스스로에게 되뇌었습니다. 가짱이는 문득 어린 시절 뛰놀던 마을 뒤편의 대나무 숲을 떠올렸습니다. 사람의 발길이 거의 닿지 않는 그 깊고 고요한 숲이라면 자신의 이야기를 들어줄 수 있을 것만 같았습니다. 나노아뇨? 오늘은 아마레 지성을 아오거냐나 컴리아미아의 제일 놔담았더니 사람이 아닌 그 조용한 숲의 비밀을 내려놓는다면 임금님과의 약속을 저버리는 것이 아니라고 가짱이는 스스로를 다독였습니다. 리암장이는 문득 어린 시절 아버지가 들려주었던 말을 떠올렸습니다. 아무리 무거운 마음도 자연 앞에서는 한낱 작은 티끌에 지나지 않는다는 그 말이 이제야 비로소 온전히 마음에 와닿았습니다. 그날 밤 가짱이는 홀로 마당에 나와 달빛 아래서 조용히 눈물을 흘렸습니다. 평생을 짓눌러온 무게를 이제야 내려놓을 수 있다는 안도감과 그 순간이 결국 자신의 마지막이 되리라는 서글픔이 동시에 밀려왔습니다. 가짱이는 눈물을 닦으며 하늘을 올려다보았습니다. 아주 오랜만에 그의 얼굴에는 옅은 평온함이 깃들어 있었습니다. 밤하늘의 별들은 가짱이의 눈물을 아는지 모르는지 그저 고요히 빛날 뿐이었습니다. 그러나 가짱이는 그 별빛 속에서 이상하게도 오래전 세상을 떠난 부모님이 자신을 지켜보고 계신 듯한 따뜻함을 느꼈습니다. 가짱이 안에는 병든 몸으로 먼 길을 나서겠다는 남편이 못내 걱정스러웠습니다. 그러나 남편의 눈빛에서 무언가 꼭 해야만 하는 간절함을 읽은 그녀는 결국 말없이 보침을 싸주었습니다. 부디 몸조심하셔서 다녀오셔요. 저는 그저 당신이 무사히 돌아오시기만을 기다리고 있겠어요. 가짱이는 아내의 손을 오래도록 꼭 잡았습니다. 그것이 이 세상에서 아내의 손을 잡는 마지막 순간이 되리라고는 그도 아내도 미처 알지 못하였습니다. 보침을 다 꾸린 아내는 마지막으로 남편의 옷깃을 매만져 주었습니다. 그 손길에는 오랜 세월 쌓아온 정과 염려가 고스란히 담겨 있었습니다. 해질 무렵 가짱이는 마침내 그 오래된 대나무 숲 어귀에 다다랐습니다. 숲은 여전히 고요하였고 저녁 바람이 불 때마다 대나무 잎사귀들이 사각사각 부드러운 소리를 냈습니다. 가짱이는 지친 몸을 이끌고 숲 깊숙이 들어갔습니다. 어릴 적 뛰놀던 그 자리는 크게 변하지 않은 채 그를 조용히 맞아주는 듯하였습니다. 오랜만에 마주한 대나무 숲의 풍경은 가짱이의 기억 속 모습 그대로였습니다. 세월이 흘러도 변하지 않는 그 고요함이 그에게 이상한 안도감을 안겨주었습니다. 가짱이는 대나무 뿌리 가까이 얼굴을 가까이 대고 아주 오랫동안 가슴속에 눌러두었던 그 말을 마침내 낮은 목소리로 속삭였습니다. 임금님 귀는 당나귀 귀이시. 임금님 귀는 당나귀 귀이시다. 몇 번이고 되풀이하여 속삭이는 그 목소리는 바람에 실려 대나무 숲 깊숙이 퍼져나갔습니다. 가짱이의 두 눈에서는 뜨거운 눈물이 하염없이 흘러내렸습니다. 그 짧은 속삭임 속에는 평생의 두려움과 외로움, 그리고 마침내 찾아온 해방감이 모두 담겨 있었습니다. 대나무 숲은 그 모든 것을 말없이 품어주었습니다. 한참을 그렇게 울던 가짱이는 서서히 몸을 일으켰습니다. 가슴을 짓누르던 바위 같던 무게가 씻은 듯 사라지고 그 자리에는 낯설 만큼 가벼운 평온함이 자리하였습니다. 숲 사이로 스며드는 저녁 노을이 가짱이의 야윈 얼굴을 붉게 물들였습니다. 그는 오랜만에 아주 오랜만에 온전히 편안한 숨을 내쉬었습니다. 가짱이는 자신의 두 손을 가만히 내려다 보았습니다. 평생 대나무를 다듬어 온 그 손이 이제는 자신의 마지막 짐을 내려놓은 손이 되었다는 사실이 묘한 감회를 불러일으켰습니다. 이튿날 아침 가짱이는 몸은 여전히 쇠약하였지만 마음만은 더없이 가벼운 채로 다시 집으로 향하는 길을 올랐습니다. 걸음마다 숨이 가빴지만 그 발걸음에는
더 이상 두려움이 묻어있지 않았습니다. 길가에 핀 이름 모를 들꽃들이 유난히 곱게 느껴졌습니다. 갓장이는 오랜만에 세상의 작은 아름다움들을 온전히 눈에 담을 수 있었습니다. 돌아오는 길 내내 갓장이는 몇 번이고 걸음을 멈추고 하늘을 올려다보았습니다. 구름 사이로 비치는 햇살이 그 어느 때보다 따스하게 느껴졌습니다. 임자, 지난 세월 정말 고마웠소. 힘든 날에도 늘 내 곁을 지켜주어 내가 여기까지 올 수 있었소. 다음 생에도 다시 만난다면 또다시 임자의 남편이 되고 싶소. 여보, 그런 말씀하셔요? 우리는 아직 함께할 날이 많이 남았잖아요. 그래도 당신이 그리 말씀해 주시니 저도 참 고맙습니다. 두 사람은 늙은 손을 마주 잡은 채 오래도록 서로를 바라보았습니다. 말로는 다 표현할 수 없는 깊은 정이 그 눈빛 속에 담겨 있었습니다. 갓장이의 부고가 전해지자 온 마을 사람들이 슬픔에 잠겼습니다. 그가 지어준 갓을 쓰고 다니던 이웃들이 하나둘 모여들어 마지막 가는 일을 함께 해주었습니다. 상여 소리가 마을 길을 따라 나직이 울려 퍼졌고 사람들은 그의 정직하고 성실했던 한평생을 이야기하며 눈시울을 붉혔습니다. 평소 그에게 갓을 맞추었던 이들은 하나같이 그가 지어준 갓을 쓰고 장례에 참석하여 마지막 인사를 전하였습니다. 위원님이 내려하는 차, 다녀와 지중아래 어차차자지 치즈 어맹벽자소 엄마차디야. 사람들은 갓장이를 떠올리며 한결같이 그의 정직함과 성실함을 이야기하였습니다. 그가 평생에 걸쳐 지어낸 수많은 갓들은 마을 곳곳에 남아 그의 정성과 솜씨를 오래도록 증명해 주었습니다. 아무도 알지 못하였지만 그가 남긴 가장 큰 유산은 눈에 보이는 갓이 아니라 평생 지켜낸 신의와 그 무게를 견뎌낸 묵묵한 인내심이었습니다. 사람들은 그의 공방 앞을 지날 때마다 잠시 걸음을 멈추고 고개를 숙이곤 하였습니다. 비록 화려한 이름을 남기지는 못하였지만 그의 삶은 마을 사람들의 기억 속에 오래도록 따뜻하게 남았습니다. 갓장이가 세상을 떠난 이듬해 봄, 대나무 숲에는 유난히 자주 바람이 불었습니다. 혹시 바람이 대나무 사이를 스치고 지나갈 때마다 숲에서는 마치 사람의 목소리처럼 또렷한 소리가 들려오기 시작하였습니다. 그 소리는 다름 아닌 임금님 귀는 당나귀 귀라는 6글자였습니다. 아무도 그 까닭을 알지 못한 채 이상한 속삭임은 밤낮으로 대나무 숲을 맴돌았습니다. 처음 그 소리를 들은 사람들은 그저 바람이 대나무를 스치며 내는 우연한 소리이겠거니 여겼습니다. 그러나 몇 번이고 되풀이되는 그 또렷한 말소리에 사람들의 의구심은 점점 커져만 갔습니다. 어느 날 땔감을 보아러 숲 근처를 지나던 한 나무꾼이 그 이상한 소리를 처음으로 들었습니다. 나무꾼은 소스라치게 놀라 지게를 내던지고 뒷걸음질을 쳤습니다. 나무꾼은 온몸에 소름이 돋은 채로 마을로 달려가 자신이 들은 것을 이웃들에게 숨가쁘게 전하였습니다. 처음에는 아무도 그 말을 믿으려 하지 않았습니다. 나무꾼의 이야기를 들은 마을 사람들 중에는 코웃음을 치는 이도 있었지만 반신반의하며 직접 확인해 보려는 이들도 하나둘 늘어갔습니다. 이상한 소문은 그렇게 조금씩 사람들의 발길을 대나무 숲으로 이끌었습니다. 림nhau. 동네 아이들은 그 신기한 소리를 재미난 놀이처럼 여겼습니다. 아이들은 숲 근처에서 손을 잡고 뛰놀며 바람 소리를 흉내내어 큰 소리로 그 말을 노래처럼 따라 불렀습니다. 임금님 귀는 당나귀 귀, 임금님 귀는 당나귀 귀. 아이들의 해맑은 노랫소리는 마을 골목골목까지 퍼져나갔습니다. 아이들에게 그 말은 그저 신나는 놀이일 뿐 그 누구를 향한 조롱도 악의도 담겨 있지 않았습니다. 순수한 웃음소리만이 봄바람을 타고 대나무 숲 주변에 밝게 울려 퍼졌습니다. 이 고을 저 고을을 떠도는 장돌뱅이들이 그 신기한 이야기를 보침과 함께 실어 날랐습니다. 그들이 가는 곳마다 대나무 숲의 속삭임에 관한 이야기가
새롭게 살을 붙여가며 퍼져나갔습니다. 마침내 그 소문은 한양의 저작거리에까지 이르렀습니다. 사람들은 저작거리에 모여 앉아 그 신비로운 이야기를 두런두런 나누었습니다. 어느 이야기꾼은 저작거리에서 이 신비로운 사연에 살을 붙여 흥미진진하게 풀어내기도 하였습니다. 사람들은 저마다 다른 결말을 상상하며 그 이야기에 깊이 빠져들었습니다. 오랫동안 임금님을 가까이서 모셔온 늙은 신하는 그 소문을 듣자마자 가슴이 철렁 내려앉았습니다. 그는 무언가 심상치 않은 일이 벌어지고 있음을 직감하고 은밀히 사람을 보내 그 대나무 숲의 사정을 알아보게 하였습니다. 이 소문을 전하께 어찌 아뢰어야 할지 모르겠구나. 그러나 이대로 모른 척 덮어 둘 수만은 없는 노릇이다. 그는 젊은 시절부터 임금님을 모셔온 만큼 임금님이 근래 몇 해 동안 유난히 관에 신경을 쓰셨다는 사실을 어렴풋이 기억하고 있었습니다. 그 기억이 지금의 불안을 더욱 짙게 만들었습니다. 알생자여 지신옹한나 올려놔야 뭘 올려내면 이기나 평생 아무도 몰라야 할 비밀이 온 나라 백성들의 입에 오르내리고 있다는 사실이 그를 견딜 수 없는 분노와 수치심 속으로 몰아넣었습니다. 그럴 리가 없다. 이 비밀을 아는 자는 이 세상에 단 한 사람뿐이었거늘. 대체 어찌 이런 노래가 퍼질 수 있단 말이냐? 임금님은 주먹을 부르짖며 자리에서 벌떡 일어섰습니다. 그의 마음속에는 오랜 세월 억눌러온 두려움과 분노가 한꺼번에 터져 나오고 있었습니다. 보고를 받은 임금님은 도무지 마음이 놓이지 않았습니다. 다른 사람의 눈을 통해서가 아니라 자신의 두 귀로 직접 그 소문의 진상을 확인하고 싶은 마음이 간절해졌습니다. 임금님은 결국 아무도 모르게 평민의 옷으로 갈아입고 홀로 궁을 빠져나가 그 대나무 숲이 있다는 마을로 향하기로 결심하였습니다. 임금님은 옷장 깊숙이 넣어둔 낡은 평민의 옷을 오랜만에 다시 꺼내어 들었습니다. 그것을 손에 쥔 순간 이상하게도 오래전 잊고 있던 홀가분한 자유로움이 어렴풋이 되살아나는 듯하였습니다. 마을 어귀에 다다르자 임금님의 귀에 아이들이 손을 잡고 뛰놀며 부르는 노랫소리가 들려왔습니다. 임금님 귀는 당나귀 귀, 아이들은 그저 재미난 놀이처럼 그 말을 신나게 외치며 웃고 있었습니다. 임금님은 그 순진무구한 웃음소리의 순간 말문이 막혔습니다. 아이들의 얼굴에는 조롱이나 악이라고는 조금도 찾아볼 수 없었습니다. 그저 신비로운 이야기를 즐기는 천진난만한 뿐이었습니다. 임금님은 자신이 그토록 두려워하며 감추었던 것이 이렇게 아이들의 입을 통해 아무렇지 않게 노래로 불리고 있다는 사실에 묘한 감정을 느꼈습니다. 사람에 대시지 지었어요. 탐번노냐 기냐드아르며 지켜왔던 터야. 임금님의 두 주먹이 부들부들 떨렸습니다. 처음 든 생각은 이 숲을 당장 모조리 베어 없애버려야겠다는 것이었습니다. 오랜 세월 감춰온 수치가 이렇게 만천하에 드러났다는 사실에 견딜 수 없는 분노가 치밀어 올랐습니다. 당장 이 숲을 뿌리째 뽑아버려라. 이 흉한 소리가 다시는 이 세상에 울려 퍼지지 못하게 만들 것이다. 그러나 그렇게 외치는 임금님의 목소리에는 분노보다 더 깊은 서글픔이 묻어 있었습니다. 임금님은 한참을 그렇게 서서 거친 숨을 몰아쉬었습니다. 분노가 가라앉을 때까지 대나무 숲의 바람 소리만이 고요히 그 곁을 맴돌았습니다. 임금님은 숲 근처에 사는 한 노인을 찾아가 넌지시 그 대나무 숲에 얽힌 사연을 물었습니다. 노인은 낯선 나그네인 줄로만 알고 아는 대로 조곤조곤 이야기를 들려주었습니다. 노인의 말에 따르면 몇 해 전 이 마을에 살던 늙은 갓장이가 병이 깊어지자 홀로 이 숲을 찾아왔다가 세상을 떠났다고 하였습니다. 그가 죽기 전 마지막으로 이 숲을 찾았다는 이야기에 임금님은 가슴이 철렁 내려앉았습니다. 노인은 그 갓장이가 평소 얼마나 성실하고 정직한 사람이었는지를 몇 번이고 칭찬하였습니다.
임금님은 그 말을 들으며 자신이 그동안 얼마나 큰 은혜를 입고도 모른 채 지나쳤는지를 절실히 깨달았습니다. 궁으로 돌아온 임금님은 대나무 숲을 베어내라 명하였습니다. 그러나 그것은 더 이상 분노에서 나온 명령이 아니었습니다. 임금님은 그 자리에 산수유 나무를 새로 심도록 하였습니다. 그 대나무는 베어내되 이 자리에는 산수유 나무를 심도록 하라. 다만 그 소리가 완전히 사라지기를 바라는 것은 아니다. 그저 이 진실을 더 이상 부끄러워하지 않겠다는 뜻이다. 이듬해 봄 새로 심은 산수유나무에 노란 꽃이 만발하였습니다. 그리고 바람이 불 때면 그 나무들 사이에서도 여전히 임금님 귀는 당나귀 귀라는 나직한 속삭임이 들려오곤 하였습니다. 신하들은 처음에는 놀라 말을 잇지 못하였습니다. 그러나 이내 그 자리에 있던 늙은 신하가 먼저 무릎을 꿇으며 임금님께 고개를 숙였습니다. 전하, 그 모습이 어떠하든 전하께서는 여전히 저희가 존경하는 어진 임금이시옵니다. 겉모습이 다스림의 지혜를 가리지는 못하는 법이옵니다. 다른 신하들도 하나둘 그 뒤를 따라 고개를 숙였습니다. 임금님은 오랜 세월 자신을 짓누르던 두려움에서 마침내 완전히 벗어난 듯한 홀가분함을 느꼈습니다. 임금님은 그 순간 오랜 세월 자신을 무겁게 짓누르던 갑옷 같은 위험을 마침내 벗어 던진 듯한 홀가분함을 느꼈습니다. 그것은 왕관을 쓰고 있을 때는 결코 느낄 수 없었던 진정한 자유로움이었습니다. 그날 이후 임금님은 예전보다 훨씬 소탈하고 너그러운 모습으로 나라를 다스렸습니다. 백성들은 자신의 부끄러운 모습마저 솔직히 드러낼 줄 아는 임금님을 오히려 더욱 존경하고 따랐습니다. 그 대나무 숲이 있던 자리에는 해마다 봄이면 노란 산수유꽃이 흐드러지게 피어났고 마을 사람들은 그곳을 지날 때마다 정직했던 한갓장이와 스스로를 받아들일 줄 알게 된 임금님의 이야기를 도란도란 나누었습니다. 백성들은 이제 임금님을 두려운 존재가 아니라 자신들과 다르지 않은 한 사람으로서 더욱 가깝게 여기게 되었습니다. 완벽하지 않아도 괜찮다는 것을 임금님 스스로가 온몸으로 보여주고 있었기 때문입니다.